คลิปนี้มาถ่ายต่อพี่น้อง อยู่ในฮ้านอันนั้นก็ H&M บ่ฮู้ว่าเมืองไทยมีบ่ H&M ของหยัง เสื้อหนาวตัวนี้เหลือ 30 24 เดี๋ยวนี้ข้อยมักนุ่งเครื่องเบาๆ นะ อันเครื่องหนักๆ บ่อยากใส่ละ ตาย บ่แก้วเบิ่งเสื้อหนาวตัวนี้บ่แก้ว 30 เหรียญบ่แก้ว เอามึงตัวนี้เด้อ ข้อยมักนุ่งเบาๆ เด้เดี๋ยวนี้ มึงตัวเท่าไหร่ตัวนี้ เออ นี่ 19 เหรียญเองเด้ บ่แก้ว นี่ เออ เสื้อตัวนี้ก็งามเด้เนาะ 19 เหรียญ เบาๆ สบายตัวขนาดเลย นี่ มึงพวกแก้วเบิ่งนี่ 19 เหรียญ สิไปซื้อเฮ็ดหยังอยู่เมืองจีนเมืองอื่นเนาะพวกเจ้า เสื้อผ้าก็บ่เท่าประเทศนี้ ประเทศนี้เครื่องดีขนาด นี่ ประเทศนี้เสื้อผ้าดีดีพวกเจ้า เบิ่งตัวนี้เท่าไหร่นี่ ตัวนี้ อุ้ย ตัวนี้เหลือเท่าไหร่วะ งามอยู่ เหลือเท่าไหร่นี่ บ่มีราคาเนาะ อันนี้เด้ เหลือแต่ 10 เหรียญพวกเจ้า 400 บาทตัวนี้ โอ้ งาม เออ สิได้ฟันจักตัวสองตัวกัน งามงาม เครื่องอยู่บ้านนะ จนว่าบ่มีบ่อนใส่ ขนาดว่าบ้านหลังบักใหญ่เลย อันนี้กับสีลายมันงามเนาะพวกเจ้าเนาะ พวกเจ้าว่าบ่ นี่ แพรมันงาม 13 เหรียญ ตัวนี้ เบิ่งเสื้อผ้ามือเดียวนี่บ่คักเด้พวกเจ้า โอ้ อันนี้มันอีหยังเนาะ สีแดง ตัวนี้นี่งามนี่ ตัวนี้นี่งาม แพรก็ดีดี นี่ แพรตัวนี้ซักมาบ่ต้องรีดเลยเด้พวกเจ้า 13 เหรียญ 13 เหรียญ แม่นมันลดราคาล่ะเด้ มันบ่ลด อันแม่น 30 เหรียญนะพวกเจ้า อันนี้ก็งาม อันนี้ก็งามนี่ 19 เหรียญพวกเจ้า นี่ 19 เหรียญ ใส่แบบกับส่งนี่ 19 เหรียญ งามอยู่ ไป เลาะต่ออยู่เพิ่น อู้ ตัวนี้ก็งามเนาะ นี่ เหลื่อม เหลื่อมๆ นี่ หนาวๆ จังซี่ให้มาเบิ่งใส่เสื้อผ้าบางๆ นี่ก็บ่อยากเบิ่งเด้เนาะพวกนั้น ครับบ่ อ๋อ อันนี้มันเป็นชุดกับเสื้อเด้ มีเสื้ออยู่หั่น ชุดเป็นชุด เว้าเนาะ พวกเจ้าเนาะ ส่งขาใหญ่ยาวบานๆ ที่เฮาต้องคนสูงใส่จึงงาม คนเตี้ยๆ ใส่มันก็บ่เป็นเบิ่งเด้ พวกเจ้าว่าบ่ เบิ่งพากันลดกัน เวลาประเทศนอกนี่ เวลามันลดนี่ มันลดหลายหลายเด้พวกเจ้า บ่ได้ว่าลดน้อยๆ ก็พวกเจ้า อ่ะ เบิ่งตัวนี้ อ่ะ โอ้ มันก็ยาวโพดเนาะพี่น้องเนาะ เนาะ เบิ่งเนี่ยมันหลุดนะ ส่งนะ คนสูงๆ ใส่เนาะ กระโปรงเป็นหนัง อันนี้หยัง เออ ตัวนี้งามเว้ย ลายเสือสิ อารมณ์ ตัวนี้ อันนี้ก็งามเด้ เหลือเลยตัวนี้ เหลือ 7 เหรียญเนาะ บ่ได้ดอก ข้อยต้องวางคลิปวิดีโอก่อน ฉันค่อยเบิ่งบ่คัก เบิ่งมือเดียวมันจะบ่คักเลยนะพวกเจ้าเนาะ นี่ตัวนี้ก็สีมันงามอ่ะ พวกเจ้าว่าบ่ นี่กระโปรงตัวนี้ งามเนาะ สีมัน งามเลยตัวนี้ เอามาแทกพวกเจ้าเบิ่ง ยาวโพดเว้ย เฮาคนตัวน้อยๆ เตี้ยๆ มาใส่ยาวๆ มันบ่ปานใด เบิ่งไปแล้วบ่งาม H&M อยู่เยอรมันก็ส่วนหลายเด้อพวกเจ้า อยู่อันน่ะ เยอรมันอยู่ออฟฟงบุกนะ ส่วนหลายเด้อ ข้อยไปมา ก็ไปได้เสื้อนั่น ยีนเสื้อหยังมาตั้งหลายตัว โอ้ย บ่มีหยังแล้วนี่ ไปพี่น้องเอ้ย สิได้วางแล้ว สิได้ไปขนเครื่องก่อนแล้วเด้มื้อนี้ เอ้า พอเท่านี้เด้อพี่น้องเด้อ บ๊ายบาย